މިކަން ހުއްޓުވާނީ އަހަރެން. ގެވެށި އަނިޔާގެ މައްސަލަތައް ރިޕޯޓް ކުރުމަކީ ފަރުދީ ޒިންމާއެއް. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ސީއެންއެމްގެ މިގަޑީގެ ހަބަރުތަކާއެކީ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު އަމަތުﷲ އާދަމް. މިގަޑީގަ ފާހަގަކޮށްލެވޭ ސުރުޚީތަކަށް ބަލާލާއިރު، ވެރިކަން ހިންގާ ކޯލިޝަންގެ މައިނޯރިޓީ ޕާޓީއަކުން ސަރުކާރު ކޮންޓްރޯލް ކުރާ ކަމަށް ބުނެ، ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް، ރައީސް މުޙައްމަދު ނަޝީދުގެ އުދާސްތައް ބޭރުކޮށްލި ޚަބަރު. ޖޫރިމަނާ ފައިސާ ނުދައްކާ ހުރިނަމަވެސް، ލައިސަންސް ނެގޭ ގޮތަށް އެއްގަމު އުޅަނދު ދުއްވުމުގެ ލައިސަންސް ދޫކުރުމުގެ ގަވާއިދަށް ބަދަލު ގެނައި ޚަބަރުގެ އިތުރުން، ސައްހަ ނޫން ހޮޓެލް ބުކިންތަކާއެކު ރާއްޖެ އެތެރެވާން މަސައްކަތްކުރި ގިނަ ބަޔަކު ރާއްޖެ އެތެރެވިޔަ ނުދީ ހިފެހެއްޓި ޚަބަރުގެ ތަފްސީލަށްވެސް މިގަޑީގަ ބަލާލާނަން. ކަލޯ، ތީތި ތިޔޮތް އަރަނީ އައިސް ބަގަކަށް. ހޫދު ބަގާ. ހޫދުބެއެއްނޫ، ބަކުރުބެ، ނެއްލައިދޫން މި ގުޅަނީ. ގައިމު އޮޑިވެރި މީހާ ދެރަވާނެ ދޯ ތީގެ ބަނޑުފިލާ ދިޔައިމަ. އެ އެރީ މިހާރު. ދަރިންނޭ އަވަސްކުރޭ، ދަރިންނޭ އަވަސްކުރޭ، މިއޮތް އެރީ މިހާރު. ކޯޗެއް ކޮންތާކަށް އެރީތަ؟ ހާޖިބެ ފަހުން ބަން ތިއްތަނިކޮ އޮތް އެރީ އައިސް ބަގަކަށް. ބަލަ ތިއްތަނިކޮ އޮތީ ދެބައްރު ބޭރުގައޭ. ކަލެއަށް ފެނޭ؟ އަހަ، މިއަށް ފެނޭ ބަރާބަރަށް. މިހިރީނު. މިހާރު ކުލިންޓަން ކޮން ގަނޑެއް މި ގަންނަނީ؟ ވާވޭ P30 Pro, zoom up to 50x. ފެނުގެ ހަރަދު ކުޑަކުރަން ބައިވަރު ގޮތްގޮތް ހުންނަކަން އިނގޭތަ؟ މިސާލަކަށް ޕާސްތާ ކައްކާފަ ހުންނަ ފެނުން ބިސް ކެއްކުން. ބިސް ކައްކާފަ ހުންނަ ފެން ގަހަށް ދިނުން. އޭސީ ފެން ބޭނުން ކޮށްގެން މޮޕް ކުރުން. އެއްޗަކަށް ފެން އަޅާފަ ތަރުކާރިއާ މޭވާ ދޮވުން. ފެނާ މެދު ވިސްނަމާ. އިސްރާފް ނުކުރަމާ. ދަނީތަ؟ އެއްޗެއް ކައިގެނެއްނުން ދާނީ. އެހެންތަ؟ އަނެއްކާ ކޯއްޗެއްބާ ކާން ހުރީ؟ މަހުމޫދަށް އެންމެ މީރު ވިޓްސް ނޫޑްލްސް. ބޭބީ، ކޯޗެއް ތި ކައްކަނީ؟ Guess what? އަޅުގަނޑުމެންގެ ފޭވަރިޓް. އޭރުވެސް މިހާރުވެސް އެންމެންގެ މަގްބޫލް ވިޓްސް ނޫޑްލްސް. މާކެޓްކޮށް ޑިސްޓްރިބިއުޓް ކުރަނީ ޑޭޒީ. ހަބަރު ބައްލަވަމުން ގެންދަވާ ފަރާތްތަކަށް އަދިވެސް އެއްފަހަރު މަރުހަބާ ދަންނަވަން. ދެން މި ބަލާލަނީ ހަބަރުތަކުގެ ތަފްސީލަށް. ވެރިކަން ހިންގާ ކޯލިޝަންގެ މައިނޯރިޓީ ޕާޓީއަކުން ސަރުކާރު ކޮންޓްރޯލް ކުރާ ކަމަށް ބުނެ ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް، ރައީސް މުޙައްމަދު ނަޝީދު އެމަނިކުފާނުގެ އުދާސްތައް ބޭރުކޮށްލައިފި. ރައީސް ނަޝީދުގެ އޮފީހުން މިއަދު ނެރުނު ބަޔާނެއްގަ ބުނީ، 2018 ވަނަ އަހަރު އެމްޑީޕީން ރިޔާސީ އިންތިހާބު ކާމިޔާބު ކުރީ ބޮޑު ތަފާތަކުން ކަމަށާ، އެމްޑީޕީއަށް ވޯޓު ދިން މީހުން ވޯޓު ދިނީ އެމްޑީޕީގެ ފިކުރާ، އަސާސްތަކާ، އެމްޑީޕީ މިނިވަންކަމަށާ، ހަމަހަމަކަމާ، ރާއްޖޭގެ ތާރީހާ ސަގާފަތަށް ކުރާ ލޯބީގެ ސަބަބުން ކަމަށް. ރައީސް ނަޝީދު ވިދާޅުވީ، ވެރިކަން ހޯދީ ކޯލިޝަނަކުން ކަމަށާ، ނަމަވެސް ކޯލިޝަންގެ އެންމެ މައިނޯރިޓީ ޕާޓީއަކުން ސަރުކާރު ކޮންޓްރޯލް ކުރަން ރައީސް އިބްރާހިމް މުޙައްމަދު ސޯލިހު ދެއްވާ، ރައީސް ސޯލިހުގެ ހުރިހާ ހުރިހާ ނިންމެވުމަކަށް އަދާލަތުން ނުފޫޒު ފޯރުވަން ދިނުމަކީ ޑިމޮކްރަސީގެ އަސާސްތައް މުގުރާލުން ފަދަ ކަމެއް ކަމަށް. ދިވެހިންނަކީ އަބަދުވެސް ބަދަލުވަމުން އަންނަ ބައެއް ކަމަށާ، އެގޮތުން މިނިވަންކަމާއެކު ހިޔާލު ފާޅުކުރުމާ، މިއުޒިކް އަޑުއެހުމާ، ތާރީހާ ސަގާފަތާ މުއްސަނދިކަން ހޯދުމަށް ދިވެހިން ލޯބިކުރާކަން ފާހަގަކޮށް، ރައީސް ނަޝީދު ވިދާޅުވީ، ދިވެހިން އުޅެނީވެސް މެދުމިނުގެ އިސްލާމް ދީނަށް ކަމަށް. އެމަނިކުފާނު ވިދާޅުވީ، ދިވެހިން ވޯޓު ދިނީވެސް މިފަދަ ފިކުރުތަކަށް ތާއީދު ކުރާ ވެރިޔަކަށް ކަމަށާ، އެއްވެސް ހާލެއްގަ ދިވެހިން ލޯބި ކުރާ ކަންކަމުން މަހުރޫމް ކުރާ ދީނީ ހަރުކަށި ފިކުރުގެ ވެރިޔަކަށް ދިވެހިން ތާއީދު ނުކުރާނެ ކަމަށް. ރައީސް ނަޝީދު ވިދާޅުވީ، އެމްޑީޕީގެ ލީޑަރޝިޕް ހަމައެކަނި ގޮތްދޫކުރުމުގެ އުސޫލުގެ މަތީގަ ތިބެގެން ނުވާނެ ކަމަށާ، އޭގެ ބަދަލުގަ އެމްޑީޕީން ގަބޫލުކުރާ އެންމެ އަސާސީ ސިފަތައް ތަންފީޒު ކުރުމުގެ ހިތްވަރު އެމްޑީޕީގެ ލީޑަރޝިޕްގެ ތެރޭގަ އޮންނަން ވާނެ ކަމަށް. ރާއްޖޭގަ އެންމެ ފަހުން މީހަކު މަރާލަން ރާވާ ޓެރަރިސްޓް ހަމަލާއެއް ދިނީ ރައީސް ނަޝީދަށްކަން ފާހަގަކުރައްވާ އެމަނިކުފާނު ވިދާޅުވީ، ހަރުކަށި ފިކުރުގެ މީހުން ކާފަރުކޮށް، މުރުތައްދުވެފައިވާ ކަމަށް ބުނުމަށްފަހު އެމީހަކު އެއީ ކާފަރެއްކަމުގަ ކަނޑައަޅާ، ދެން އޮންނަނީ ފަތުވާއަކަށްފަހު އޭނާއަށް މަރުގެ އަދަބު ދިނުން ކަމަށް. އަދި މި އަދަބު ތަންފީޒު ކުރަނީ ހަރުކަށި ޖިހާދީ ފިކުރުގެ މީހުން ކަމަށް. އަދި ޑޮކްޓަރ އަފްރާޝީމްގެ މަރާ ރިލްވާނާ ޔާމީން ރަޝީދުގެ މަރު ހިމެނޭހެން، ރާއްޖޭގަ މިހާތަނަށް ހިނގާފައިވާ ގިނަ މަރުތައްވެސް ހިނގީ މިހެންކަން ރައީސް ނަޝީދު ފާހަގަކުރެއްވި. ޖޫރިމަނާ ފައިސާ ނުދައްކާ ހުރިނަމަވެސް، ލައިސަންސް ނެގޭ ގޮތަށް އެއްގަމު އުޅަނދު ދުއްވުމުގެ ލައިސަންސް ދޫކުރުމުގެ ގަވާއިދަށް ބަދަލު ގެނެސްފި. މީގެ ކުރިން އަމަލުކުރަމުން އައި ގަވާއިދު ނަންބަރު 4/2009، އެއްގަމު އުޅަނދު ދުއްވުމުގެ ލައިސަންސް ދޫކުރުމުގެ ގަވާއިދުގެ ފަސްވަނަ މާއްދާގެ ކާފުގަ ވާގޮތުން، ލައިސަންސް ނުވަތަ އޮޕަރޭޓް ކުރުމުގެ ހުއްދަ ނެތި އެއްގަމު އުޅަނދު ދުއްވައިގެން ދައްކަން ޖެހޭ އެއްވެސް ޖޫރިމަނާއެއް އޮތްނަމަ، ލައިސަންސް ނުވަތަ އޮޕަރޭޓް ކުރުމުގެ ހުއްދަ ހޯދުމުގެ އިމްތިހާންގަ ބައިވެރިވެވޭނީ އެ ޖޫރިމަނާ ދެއްކުމަށްފަހުގަ. ކުރީގެ ގަވާއިދުގެ ބައެއް ބައިތައް އުނިކުރުމަށްފަހު، އަލުން ނެރުނު ގަވާއިދުގަ ލައިސަންސް ހޯދަން އިމްތިހާނުގަ ބައިވެރިވެވޭނީ ޖޫރިމަނާ ދެއްކުމަށްފަހުގަ ކަމަށް އޮންނަ ބައި ވަނީ އުނިކޮށްފަ. އާ ގަވާއިދުގަ ވަނީ ލައިސަންސްގެ ކެޓަގަރީތައް އިތުރުކުރުމަށްވެސް ލުއިތަކެއް ދީފަ. އެގޮތުން B2 ކެޓަގަރީގެ ޕްރެކްޓިކަލް ޓެސްޓުން ފާސްވުމާއެކު، B1، B2، B3 އަދި B4ގެ އުޅަނދުތައް ދުއްވުމުގެ ލައިސަންސް އިތުރު ޓެސްޓެއް ނުހަދާ ލިބިގެންދާނެ. އާ ގަވާއިދުގަ ވަނީ ހާއްސަ އެހީތެރިކަމަށް ބޭނުންވާ ފަރާތްތަކަށް ލައިސަންސް ދޭނެ އުސޫލުވެސް ކަނޑައަޅާފަ. އެގޮތުން ގަވާއިދުގެ ހަތްވަނަ މާއްދާގަ ބުނެފައިވަނީ، ހާއްސަ އެހީއަށް ބޭނުންވާ ފަރާތްތަކުން ބޭނުންކުރާ ހާއްސަ އުޅަނދު ދުއްވުމަށްޓަކާ، އެކަމަށް ކަނޑައަޅާފައިވާ ހާއްސަ ލައިސަންސެއް މިނިސްޓްރީން ކަނޑައަޅާ އުސޫލަކާ އެއްގޮތަށް ދޫކުރެވިދާނެ ކަމަށް. ހާއްސަ އެހީއަށް ބޭނުންވާ ފަރާތްތަކުގަ ހުރި ނުކުޅެދުންތެރިކަމުގެ މިންވަރަށް ބަލާ، މި ގަވާއިދުގަ ބަޔާންކޮށްފައިވާ ލައިސަންސް ދޫކުރުމުގެ ޝަރުތުތަކާ އުސޫލުތަކުން އެފަރާތްތައް އިސްތިސްނާ ކުރުމުގެ ބާރު ޓްރާންސްޕޯޓް މިނިސްޓްރީއަށް ލިބިގެންވާ ކަމަށްވެސް ބުނެފައިވޭ. އެއްގަމު އުޅަނދުފަހަރު ދުއްވުމުގެ ލައިސަންސް ދޫކުރުމާ ބެހޭ އާ ގަވާއިދަށް މި މަހުގެ 14 ވަނަ ދުވަހުން ފެށިގެން ވަނީ އަމަލުކުރަން ފަށާފަ. ސައްހަ ނޫން ހޮޓަލް ބުކިންތަކާއެކު ރާއްޖެ އެތެރެވާން މަސައްކަތްކުރި ގިނަ ބަޔަކު ރާއްޖެ އެތެރެވިޔަ ނުދީ ހިފަހައްޓައިފި. ކޮވިޑް 19އާ ގުޅިގެން ދެކުނު އޭޝިޔާގެ ގައުމުތަކުގެ ފަތުރުވެރިންނަށް ރާއްޖޭގެ ބޯޑަރު ބަންދުކުރުމަށްފަހު، އަލުން ހުޅުވާލާފައިވަނީ މި މަހުގެ 15 ވަނަ ދުވަހު. ރާއްޖެ އަންނަ ފަތުރުވެރިންގެ އަތުގަ އެމީހުން އަންނަ ހޮޓެލް ނުވަތަ ރިސޯޓްގެ ބުކިންއެއް އޮންނަން ޖެހޭއިރު، ނެގެޓިވް ޕީސީއާރް ޓެސްޓެއްވެސް އޮންނަން ޖެހޭ. ކޮންޓްރޯލާ އޮފް އިމިގްރޭޝަން މުހައްމަދު އަޙްމަދު މިއަދު ކުރެއްވި ޓުވީޓެއްގަ ވިދާޅުވީ، ސައްހަ ނޫން ހޮޓެލް ބުކިންތައް ބޭނުންކޮށްގެން ރާއްޖެ އެތެރެވާން މަސައްކަތްކުރި 248 މީހަކު އިއްޔެ ހުއްޓުވާފައިވާ ކަމަށް. އޭނާ ވަނީ މި މީހުން ރާއްޖެ އެތެރެވިޔަ ނުދީ ހުއްޓުވުމަށް މަސައްކަތްކުރެއްވި އިމިގްރޭޝަންގެ އޮފިސަރުންނަށް ޝުކުރު އަދާކުރައްވާފަ. އަދި ރާއްޖޭގެ ބޯޑަރުތައް ރައްކާތެރިކަމާއެކު ބަލަހައްޓާނެ ކަމުގެ ޔަގީންކަން ވެސް ވަނީ ދެއްވާފަ. ގެސްޓް ހައުސްތަކަށް ދެކުނު އޭޝިޔާގެ ގައުމުތަކުގެ ފަތުރުވެރިން ދިއުން މަނާކޮށްފަ އޮތްއިރު، އިމިގްރޭޝަނަށް އޮޅުވާލައިގެން ފްރޯޑް ސަފާރީ ބުކިންއެއް އިމިގްރޭޝަނަށް ދެއްކުމަށްފަހު، ރާއްޖެ އެތެރެވެ ގެސްޓް ހައުސްތަކުގަ ޓްރާންސިޓް ފަތުރުވެރިންގެ ގޮތުގަ ޗެކިންވާ މައްސަލައެއްވެސް ނެޝަނަލް ބޯޓިން އެސޯސިއޭޝަނުން އިއްޔެ ވަނީ ފެންމަތިކޮށްފަ. ޓޫރިޒަމް މިނިސްޓަރ ޢަބްދުﷲ މައުސޫމް ވެސް ވަނީ ރާއްޖެ އަންނަ ފަތުރުވެރިން އުސޫލުތަކަށް ތަބާވޭތޯ، ހޮޓާތަކާ ގެސްޓް ހައުސްތައް އެ މިނިސްޓްރީން ޗެކް ކުރަމުން ގެންދާނެ ކަމަށް ވިދާޅުވެފަ. ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުހައްމަދު ޞާލިޙު ހާދާލު އަތޮޅު ކައުންސިލާއެކު އިއްޔެ ބައްދަލުކުރައްވާ، ސަރުކާރުން ހާދާލު އަތޮޅުގަ ކުރިއަށް ގެންދާ ތަރައްގީގެ އެކި މަޝްރޫއުތަކާ ބެހޭގޮތުން މަޝްވަރާ ކުރައްވައިފި. މި ބައްދަލުކުރެއްވުމުގަ އެ އަތޮޅު ކައުންސިލް މެމްބަރުން ވަނީ އަތޮޅުގެ އެކި ރަށްރަށުގަ ތަރައްގީއަށް ބޭނުންވާ މުހިއްމު ކަންކަމާ ގުޅޭގޮތުންނާ މަސައްކަތްތައް ކުރިއަށް ގެންދިއުމުގަ ދިމާވާ ދަތިތަކާ ގުޅޭގޮތުން ރައީސުލްޖުމްހޫރިއްޔާއާ މަޝްވަރާ ކުރައްވާފަ. އެގޮތުން ހަނިމާދޫ އެއާޕޯޓް ތަރައްގީކުރުމުގެ މަޝްރޫއު އަވަހަށް ފެށުމަށް ބޭނުންވާ ކަމަށް އަތޮޅު ކައުންސިލްގެ މެމްބަރުން ވިދާޅުވި. އަދި ރަނގަޅު ދަތުރުފަތުރުގެ ނިޒާމެއް ގާއިމްކުރުމާ ގުޅޭގޮތުންނާ، ރަށްރަށުގެ ބަނދަރާ، ފެނާ، ނަރުދަމާ އަދި ސްކޫލްތަކާ ޒުވާނުންނަށް ބޭނުންވާ އިޖުތިމާޢީ ތަރައްގީގެ މަޝްރޫޢުތަކާ ގުޅޭގޮތުން އަތޮޅު ކައުންސިލްގެ މެމްބަރުން ރައީސުލްޖުމްހޫރިއްޔާ މަޝްވަރާ ކުރެއްވި. މި ބައްދަލުކުރެއްވުމުގަ ކައުންސިލަރުން ހުށަހެޅުއްވި ކަންކަމާ، އަތޮޅުގެ ރަށްރަށުގެ ތަރައްގީއަށް ކުރިއަށް ގެންދާ މަޝްރޫޢުތަކުގެ ފަހުގެ މައުލޫމާތުތައް ވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ކައުންސިލަރުންނާ ހިއްސާކުރައްވާފަ. އަދި ހަނިމާދޫ އެއާޕޯޓް ތަރައްގީކުރުމުގެ މަޝްރޫޢާ ބެހޭ ފަހުގެ މައުލޫމާތުތައް މި ބައްދަލުވުމުގަ ހިއްސާކުރެއްވި. އުތުރުގަ ރަނގަޅު ފެންވަރުގެ އިންޓަނޭޝަނަލް އެއާޕޯޓެއް ގާއިމްކުރުން މުހިއްމުކަން ރައީސް ފާހަގަކުރެއްވި. އަދި އެހެންމެ ކައުންސިލުން ފާހަގަކުރެއްވި ކަންކަން ހައްލުކުރުމުގަ ސަރުކާރުގެ ކަމާބެހޭ އިދާރާތަކާ މަޝްވަރާ ކުރައްވައިގެން މަސައްކަތް ކޮށްދެއްވާނެ ކަމުގަ ރައީސް ވިދާޅުވި. މި ބައްދަލުކުރެއްވުމަށްފަހު ކުޅުދުއްފުށި ސިޓީގެ ބައެއް ވިޔަފާރިވެރިންނާ ބައްދަލުކުރައްވާ އެބޭފުޅުންގެ ކަންބޮޑުވުންތައްވެސް ވަނީ ރައީސް އަޑުއައްސަވާފަ. މިދިޔަ އަހަރު ވޯކް ވިސާގަ ރާއްޖެ އެތެރެވި ބަންގްލަދޭޝް މީހުންގެ އަދަދު ވަރަށް ބޮޑަށް ދަށްވެއްޖެ. އިކޮނޮމިކް މިނިސްޓްރީން ނެރުނު ތަފާސް ހިސާބުތަކުން ދައްކާ ގޮތުގަ 2021 ވަނަ އަހަރު ވޯކް ވިސާއާއެކު ރާއްޖެ އެތެރެވެފަވަނީ އެންމެ 22 މީހުން. އަދި 2020 ވަނަ އަހަރު 99 މީހުން ވޯކް ވިސާގަ ރާއްޖެ އެތެރެވެފަވޭ. އެހެން އަހަރުތަކާ އަޅާ ބަލާއިރު މިއީ ވަރަށް ބޮޑަށް ދަށް އަދަދެއް. އެގޮތުން ވޭތުވެދިޔަ އަށް އަހަރުގެ ތަފާސް ހިސާބުތަކުން ދައްކާ ގޮތުގަ ވޯކް ވިސާއާއެކު ބަންގްލަދޭޝް މީހުން އެންމެ ގިނައިން ރާއްޖެ އެތެރެވެފަވަނީ 2018 ވަނަ އަހަރު. އެ އަހަރު ތެރޭ 25,110 ބަންގްލަދޭޝް މީހުން ރާއްޖެ އެތެރެވެފަވާއިރު، 2015 ވަނަ އަހަރު 24,139 މީހުން އަދި 2016 ވަނަ އަހަރު 22,133 މީހުން ޖެހިގެން އައި 2017 ވަނަ އަހަރު 7133 ބަންގްލަދޭޝް މީހުން ރާއްޖެ އެތެރެވެފަވޭ. ވޭތުވެދިޔަ އަށް އަހަރު ތެރޭ ވޯކް ވިސާގެ ދަށުން 270,000ަށްވުރެ ގިނަ މީހުން ރާއްޖެ އެތެރެވެފަވާ ކަމަށް އިކޮނޮމިކް މިނިސްޓްރީގެ ތަފާސް ހިސާބުތަކުން ދައްކާ. އެ ހިސާބުތަކުން ދައްކާ ގޮތުގަ ވޯކް ވިސާއާއެކު ރާއްޖެ އެންމެ ގިނައިން އެތެރެވެފަވަނީ ބަންގްލަދޭޝް މީހުން. މިދިޔަ އަށް އަހަރު ތެރޭ 123,842 މީހުން ރާއްޖެ އެތެރެވެފަވޭ. ދެން އެންމެ ގިނަ މީހުން އައިސްފަވަނީ އިންޑިއާއިން. އެއީ 57,387 މީހުން. ތިންވަނައަށް އެންމެ ގިނަ މީހުން އައިސްފަވަނީ ސްރީލަންކާއިން. އެއީ 34,561 މީހުން. ފާހަގަކޮށްލެވޭ ހަބަރުތައް އަދިވެސް އެބަހުރި. އެހެންނަމަވެސް އިޝްތިހާރުގެ ކުޑަކުޑަ ވަގުތުކޮޅަކަށްފަހު ބައްދަލުކޮށްލާނަން. ފެނުގެ ހަރަދު ކުޑަކުރަން ބައިވަރު ގޮތްގޮތް ހުންނަކަން އިނގޭތަ؟ މިސާލަކަށް ޕާސްތާ ކައްކާފަ ހުންނަ ފެނުން ބިސް ކެއްކުން. ބިސް ކައްކާފަ ހުންނަ ފެން ގަހަށް ދިނުން. އޭސީ ފެން ބޭނުން ކޮށްގެން މޮޕް ކުރުން. އެއްޗަކަށް ފެން އަޅާފަ ތަރުކާރިއާ މޭވާ ދޮވުން. ފެނާ މެދު ވިސްނަމާ. އިސްރާފް ނުކުރަމާ. ދަނީތަ؟ އެއްޗެއް ކައިގެނެއް ނުދާނެ. އެހެންތަ؟ އަނެއްކާ ކޯއްޗެއްބާ ކާން ހުރީ؟ މަހުމޫދަށް އެންމެ މީރު ވިޓްސް ނޫޑްލްސް. ބޭބީ، ކޯޗެއް ތި ކައްކަނީ؟ Guess what? އަޅުގަނޑުމެންގެ ފޭވަރިޓް. އޭރުވެސް މިހާރުވެސް އެންމެންގެ މަގްބޫލް ވިޓްސް ނޫޑްލްސް. މާކެޓްކޮށް ޑިސްޓްރިބިއުޓް ކުރަނީ ޑޭޒީ. ހަބަރު ބައްލަވަމުން ގެންދަވާ ފަރާތްތަކަށް އަދިވެސް އެއްފަހަރު މަރުހަބާ ދަންނަވަން. ފާހަގަކޮށްލެވޭ އިތުރު ހަބަރުތަކަށް ބަލާލާނަން. ވެލާނާ އިންޓަނޭޝަނަލް އެއާޕޯޓް ވީއައިއޭއިން ފުރަން އުޅުނު ފަތުރުވެރިއެއްގެ ދަބަހުން ވަޒަންތަކެއް ފެނުމާ ގުޅިގެން ބަންދުކުރި މީހާގެ ބަންދަށް އިތުރު 4 ދުވަސް ޖަހައިފި. ފުލުހުން ބުނީ އޭނާގެ ބަންދުގެ މުއްދަތު އިތުރުކުރީ، ކުރީގެ ބަންދުގެ މުއްދަތު ހަމަވުމުން، ބަންދުގެ މުއްދަތު އިތުރުކުރުމަށް ކްރިމިނަލް ކޯޓަށް ހާޒިރުކުރުން. ވަޒަން ފެނުނު ފަތުރުވެރިޔާ އެންމެ ފުރަތަމަ ބަންދުކޮށް، ބަންދުގެ މުއްދަތު އިތުރުކުރީ މިމަހުގެ 12 ވަނަ ދުވަހު. އަދި އޭނާ ބަންދުގެ މުއްދަތު އިތުރުކުރީ މިކަމާ ގުޅިގެން ކަމަށް ފުލުހުން ވަނީ މައުލޫމާތުދީފަ. އަދި މި މުއްދަތު އިތުރު 4 ދުވަހަކަށް އިތުރުކޮށްފައިވާނެ ކަމަށް ވެސް ފުލުހުން މައުލޫމާތުދޭ. ފުލުހުން ބުނީ ވަޒަން ފެނިފަ ވަނީ ނެމީބިއާގެ 60 އަހަރުގެ ފަތުރުވެރިއެއްގެ ދަބަހުން ކަމަށް. އޭނާ އަތުން ވަޒަންތައް ފެނިފަ ވަނީ ސެކިއުރިޓީން ޗެކް ކުރަމުން ދިޔަ ވަގުތުގަ. މި މަހު 10 ވަނަ ދުވަހުގެ ހެނދުނު ފުލުހުންގެ އިދާރާއަށް މި މައްސަލަ ހުށައެޅިފައިވާއިރު، މި މައްސަލައާ ގުޅޭ ކަންކަން ބަލަމުން ގެންދާ ކަމަށް ފުލުހުން ވަނީ މައުލޫމާތުދީފަ. ގްރޭޓާ މާލެ ގްރިޑް އެނަޖައިޒް ކުރުމުގެ މަސައްކަތް 4 ދުވަހަކަށް ތާވަލް ކުރެވިފައިވާތީ، އެ މަސައްކަތް ކުރިއަށްދާ ދުވަސްތަކުގަ ގިނަ ވަގުތުތަކެއްގަ ކަރަންޓު ކެނޑުމުގެ ފުރުސަތު އޮތް ކަމަށް ސްޓެލްކޯއިން ބުނެފި. ސްޓެލްކޯއިން ބުނީ އެ މަސައްކަތް ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފައިވަނީ މި މަހުގެ 17، 18، 21 އަދި 22 ވަނަ ދުވަހު ކަމަށާ، އެގޮތުން މާދަމާގެ ހެނދުނު 8 ގަޑި 0 މިނެޓުން ހަވީރު 5 ގަޑި 0 މިނެޓާ ދެމެދު ހުޅުމާލެއިން ކަރަންޓު ކެނޑުމުގެ ފުރުސަތު އޮތްއިރު، ޖެހިގެން އަންނަ އާދިއްތަ ދުވަހު ސިސްޓަމް އާދިއްތަ ދުވަހު ސިސްޓަމް އެނަޖައިޒް ކުރުމުގެ މަސައްކަތުގަ ގްރިޑް މާލެ އިންޖީނުގެއާ ސިންކްރޮނައިޒް ކުރެވިގެން ދާނެ ކަމަށް. ގްރޭޓާ މާލެ ގްރިޑްގެ ދެވަނަ ސާކިޓް އެނަޖައިޒް ކުރުމަށް ރޭވިފައިވަނީ ބުދަ ދުވަހު. އެ ދުވަހު ވެސް ހެނދުނު 8 ގަޑި 0 މިނެޓުން ހަވީރު 5 ގަޑި 0 މިނެޓާ ދެމެދު މަސައްކަތް ކުރިއަށްދާއިރު، މާލެއާ ހުޅުމާލެއިން ކަރަންޓު ކެނޑުމުގެ ފުރުސަތު އޮންނާނެ ކަމަށް ވެސް ސްޓެލްކޯއިން ބުނޭ. މި މަސައްކަތަށްފަހު މި މަހުގެ 22 ވަނަ ދުވަހު ކުރިއަށްދާނީ ހުޅުލޭގެ ސަބްސްޓޭޝަން އެނަޖައިޒް ކުރުމުގެ މަސައްކަތް ކަމަށާ، އެއީ ގްރޭޓާ މާލެ ގްރިޑް ކަނެކްޝަން މާލެއާ ހުޅުމާލެ އަދި ހުޅުލޭގެ ކަރަންޓު ވިއުގަ 132 ކޭވީގެ 7 ކިލޯމީޓަރުގެ ދެ ސާކިޓުން ގުޅާލެވޭ މަޝްރޫއެއް ކަމަށް ސްޓެލްކޯއިން ބުނޭ. އެ މަޝްރޫއުގަ ހުޅުމާލެ އަދި މާލޭގަ 95 އެމްވީއޭގެ ޖުމްލަ ހަތަރު ޓްރާންސްފޯމަރާއި އަދި ހުޅުލޭގެ 8 އެމްވީއޭގެ ދެ ޓްރާންސްފޯމަރު ވަނީ ބަހައްޓާފަ. މި ކަރަންޓު ވިއުގައިން ކޮންމެ ސާކިޓަކުން 100 މެގަވޮޓް ހަކަތަ ފޮނުވުމުގެ ގާބިލްކަން ލިބޭނެ ކަމަށް ސްޓެލްކޯއިން ބުނޭ. ލޭންޑް ޔޫސް ޕްލޭން ހެދުމަށާ ރައްޔިތުންގެ ހިޔާލު ހޯދުމަށް ބާއްވާ ރައްޔިތުންގެ ބައްދަލުވުންތައް އީދު ބަންދަށްފަހު ފަށާނެ ކަމަށް މާލެ ސިޓީގެ މޭޔަރ ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު ވިދާޅުވެއްޖެ. މިނިސްޓަރ އިމްރާން އެކަން ހާމަކުރައްވާފަނީ ރައީސް ނަޝީދަށް ދިން ހަމަލާ ގާތުން ބެލުމަށް އެމްޑީޕީ ޤައުމީ މަޖިލީހުން ކަނޑައަޅާފައިވާ 6 އެމްއޭ ކޮމިޓީގެ ބޭފުޅުންނާ ބައްދަލުކުރައްވާ އެކަމުގެ މަޝްވަރާތައް ކުރައްވަމުން. އެ ކޮމިޓީން ބުރާސްފަތި ދުވަހުގެ ރޭ ބޭއްވި ނޫސްވެރިންގެ ބައްދަލުވުމުގަ ވިލުފުށީ ދާއިރާގެ މެމްބަރ އަދި ކޮމިޓީގެ މުގައްރިރު ހަސަން އަފީފް ވިދާޅުވީ، ރައީސް ނަޝީދަށް ހަމަލާ ދެވުނު ރޭ ޔޫއެންއޯޑީސީގެ ދެ މާހިރުން ތިއްބެވި ކަމަށް، އެރެއިން ފެށިގެން އެ ބޭފުޅުން އެ ކޭސްގަ މަސައްކަތް ކުރަމުން ގެންދަވާ ކަމަށް މިނިސްޓަރ އިމްރާން ވިދާޅުވި ކަމަށް. އަދި މިހާރު އެ ހަމަލާއާ ގުޅިގެން ހައްޔަރުކޮށްފައިވާ ފަރާތްތަކަށް ދައުވާ ކުރުމަށް މި މަހުގެ 20 ވާ އަންގާރަ ދުވަހު ޕީޖީ އޮފީހަށް ފޮނުވުމަށް މަސައްކަތް ކުރަމުން ދާ ކަމަށް މިނިސްޓަރ އިމްރާން ވިދާޅުވި ކަމަށް އަފީފް ވިދާޅުވި. މޭ މަހުގެ 6 ވަނަ ދުވަހު ރައީސް ނަޝީދު ކާރުކޮޅަށް އަރާ ވަޑައިގަންނަވަނިކޮށް، ނީލޯފަރު މަގުގަ ހުރި ސައިކަލެއް ގޮއްވާލައިގެން ދިން ޓެރަރިޒަމްގެ ހަމަލާގަ އެމަނިކުފާނަށް ވަނީ ބޮޑެތި ޒަޚަމްތަކެއް ލިބިފަ. އެގޮތުން އެ މައްސަލައާ ގުޅިގެން ދެމީހަކު މާލެއިން، އެކަކު ހުޅުމާލެއިން އަދި އެކަކު ބާ ދަރަވަންދޫއިން ހައްޔަރުކޮށްފަވޭ. ދަރަވަންދޫއިން ހައްޔަރުކޮށްފަވަނީ ލާމްގަން ދުންފިނި އުފާ އުމުރުން 23 އަހަރުގެ އަޙްމަދު ފާތިޙު. އޭގެ ކުރިން މި މައްސަލާގަ މާލެއިން ހައްޔަރުކޮށްފަވަނީ މީމް އަލިފް ފޭރުގެ އުމުރުން 21 އަހަރުގެ މުޖާޒް އަޙްމަދު އަދި ގާފް އަލިފް ކޮނޑޭ ފޮޅޭމާގެ އުމުރުން 32 އަހަރުގެ ތަހްމީން އަޙްމަދު. އަދި އެކަމުގަ އަމަލީ ގޮތުން އުޅުނު ކަމަށް ތުހުމަތުކުރެވޭ ވާވު ތިނަދޫ ހިޔާ އުމުރުން 25 އަހަރުގެ އަދުހަމް އަޙްމަދު ރަޝީދު ހައްޔަރުކޮށްފަވަނީ ހުޅުމާލެއިން. ފާހަގަކޮށްލެވުނު މި ހަބަރުތަކާއެކު މިގަޑީގެ ހަބަރު ދަންނަވާ ނިމުނީ. ހަބަރު ބެއްލެވުމުގަ ތި ހޭދަކޮށްލެއްވި ވަގުތުކޮޅަށް ޝުކުރު ދަންނަވަން. ވައްސަލާމް ޢަލައިކުމް.